เลยบ่บิณฑบาต ห่างไกลอีหลีพ่อแม่พี่น้อง แต่ว่าสถานที่นั้นมันเหมาะแก่การบำเพ็ญเพียรสมณะ ทำหาทางหลุดพ้นเนาะ ก็คือลีบเลาะตีนเขาภูลังกาแห่งนี้ก็สิมีความสงบสงัด และก็มีความวิเวกวังเวง ในตอนกลางคืนก็เหมาะที่ผู้จะบำเพ็ญเพียรภาวนา เดินจงกรม นั่งสมาธิเนาะ ก็สิเหมาะ และตอนกลางคืนครูบาอาจารย์เพิ่นก็สิเอาเทียนแหละมาตั้ง เทียนใหญ่ เพราะในพรรษานั้นสิมีญาติโยมเอาเทียนใหญ่มาถวายเนาะ เพิ่นก็สิเอาเทียนไปตั้งทั้งสองหัวทางเดินจงกรม และเพิ่นก็สิเดินจงกรม สะสมบุญบารมี แล้วก็มาแผ่เมตตาให้ญาติโยมนั่นเองที่เอากับข้าวเนาะ มาถวายเป็นกัปปิจังหันตอนเช้า มีผลหมากรากไม้ มีเทียนในพรรษา อันนี้ก็คือจากการอานิสงส์ที่ญาติโยมได้เอามาถวายให้ครูบาอาจารย์ ครูบาอาจารย์ ผู้เพิ่นมีศีลมีธรรม ผู้เพิ่นบำเพ็ญเพียรสมณธรรมได้ เพิ่นก็สิแผ่เมตตาให้ญาติโยม ญาติโยมก็สิได้บุญกุศลจากจุดนี้ หรือว่าสิส่งเสบียงอาหารให้ผู้ที่ล่วงลับดับธาตุทำลายขันธ์จากโลกนี้ไปแล้ว ก็สิได้จากอานิสงส์ของการถวายเทียน และก็ถวายกัปปิจังหันที่ครูบาอาจารย์ได้กระทำเดินจงกรมบำเพ็ญเพียรภาวนา แถมเฮายังได้รู้ข้อวัตรปฏิบัติกิจของสงฆ์ของพระป่าสายพระกรรมฐาน สายหลวงปู่มั่นภูริทัตโต และก็ได้สูดดมกลิ่นไอความเป็นป่า หรืออยู่ในป่าเลาะเลียบตีนเขาภูลังกา ตื่นเช้ามาเฮาก็สิได้สูดดมอากาศที่บริสุทธิ์ คือความเป็นป่าที่อยู่เลาะเลียบตีนเขาภูลังกา สิมีเสียงนก เสียงกระรอกกระแต เสียงบ่างค่างชะนีเนาะ ที่อยู่ในบริเวณนี้ อันนี้ก็เป็นสระที่ครูบาอาจารย์เพิ่นเลี้ยงปลาเอาไว้ ตื่นเช้ามาญาติโยมสิมาให้อาหารปลาอยู่หม่องนี้ก็ได้ และก็สิเห็นรูปวิวทิวทัศน์ยอดเขาภูลังกา ที่มีความสวยสดและงดงาม ทั้งสองวัดนี้ติดกัน อันที่เป็นกุฏิเป็นอันหลังทาวน์เฮาส์นี่ก็คือญาติโยมมาสร้างเอาไว้ เพื่อมาพักผ่อนและก็มานั่งสมาธิเนาะ บางคนก็มาบวชเป็นพราหมณีชีประขาว เพื่อมาปฏิบัติผัดสีครูบาอาจารย์ที่อยู่ในวัดป่าภูพญาแห่งนี้ เพราะครูบาอาจารย์เพิ่นบ่ได้บิณฑบาตนั่นเอง เดี๋ยวข้อยสิพาเพื่อนๆ พี่ๆ น้องๆ นะ ทุกๆ คนเข้าไปดู เข้าไปชม เข้าไปกราบไหว้ ภายในบรรณศาลาหอฉันภัตตาหารเช้าของวัดป่าภูพญาแห่งนี้ ว่าสิมีความสวยงามแบบใด และก็สิมีความเรียบง่ายแบบใด เฮาก็พากันมาเข้าไปเบิ่งเนาะ ภายใน